పుష్కరాల సందర్భంగా విజయవాడ పీడబ్ల్యూడీ గ్రౌండ్ లో ఏర్పాటు చేసిన తిరుమల శ్రీవారి నమూనా ఆలయం ప్రారంభమైంది. కృష్ణానది నుంచి తీసుకొచ్చిన పవిత్ర జలాలతో సంప్రోక్షణ కార్యక్రమం నిర్వహించిన అనంతరం స్వామివారి దర్శనానికి భక్తులను అనుమతించారు. ఈ నమూనా ఆలయంలో వైఖాసన ఆగమోక్తంగా సేవలన్నీ స్వామివారికి ఏకాంతంగా నిర్వహిస్తామని అర్చకులు చెబుతున్నారు. అందులో భాగంగా తొలి సుప్రభాతం, తోమాల సేవ, కొలువు, అర్చన, నివేదన, శాత్తుమొర, ఊంజల్ సేవను తిరుమల శ్రీవారి ఆలయం తరహాలో నిర్వహించేందుకు టీటీడీ అర్చకులు ఏర్పాట్లు చేశారు. స్వామివారిని దర్శించుకునే భక్తులకు అన్నప్రసాదం, తీర్థప్రసాదాలు అందిస్తున్నారు. Oh